สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเด้อค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้ค่ะ วันที่ 22 เป็นวันพุธ พุธที่ 22 เนาะค่ะ ลาวพัฒนา เห็นอยู่นี่ประวัติของไทยมักหวยค่ะพี่น้อง เป็นของมื้อคืนนี้เนาะ เป็นของวันที่ 21 ค่ะ ลาวพัฒนาออก 592 ล่างออก 65 ไทยมักหวยกอดคอกันมาค่ะพี่น้อง เด่นเพิ่น 9 กับ 2 92 สองตัวบน ตรงๆ เต็มๆ อย่างบ่ได้กลับ แบบบ่ต้องได้กลับเลยค่ะเอฟซี เอา มีไผตามเพิ่นบ่ค่ะ มีไผได้ไผโชคไผหมานบ่น้อ ยังบ่ตามกะมาใหม่ไปต่อมื้อนี้เนาะ ให้เบิ่งประวัติอีกจักงวดก่อนค่ะพี่น้อง ไทยมักหวย เบิ่งประวัติเพิ่นก่อน วันที่ 20 เพิ่นกะเข้าแค่สามเนาะพี่น้อง สองตัวมาหนึ่งตัวค่ะ สองงวดเข้างวดหนึ่งค่ะ สองงวดมาหนึ่งงวดเนาะ ไทยมักหวย ไผจะต่อกับเพิ่นมื้อนี้ มาพิจารณาใหม่ค่ะ มื้อใหม่ไปต่อวันใหม่แล้วเนาะ เป็นวันพุธที่ 22 ค่ะ ไทยมักหวย ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อพี่น้อง ไทยมักหวยค่ะ ไผจะตามต่อเตรียมแคปหน้าจอ คลิปนี้ก็มีเจ็ดเซียนดังคือเก่าเด้อค่ะ อ่านชื่อให้ฟังก่อน ให้รู้จักเจ็ดเซียนดังในคลิปนี้ก่อนค่ะ ไทยมักหวยค่ะ เจ๊ตาพารวย เลขลับ รับสายด่วน รับสายด่วน ช.ชัยชาญ อ.เพชร เลขล็อกหนองบัว เลขล็อกโฟกัสค่ะ เจ็ดเซียนดังในคลิปนี้เนาะค่ะ อ่านชื่อไปแล้ว ชอบของผู้ใดก็ถ้าจัดของผู้นั้น พิจารณาไปกับเจ๊ตาเนาะค่ะ เอา ไทยมักหวยค่ะ มาต่อ เด่นเพิ่นให้ 4 กับ 5 สองตัวสี่หาง 45 46 51 50 เบิ้ลค่ะ 44 55 สามตัวหางเดียว เอา สามตัวหางเดียวพอนะ สามตัวสองหางค่ะ 450 546 ค่ะ เด่นเพิ่นเด่น 4 รอง 5 ค่ะ เน้น 45 กับ 51 สามตัวค่ะ เน้นหางเดียว 450 ไทยมักหวย ไผจะต่อแคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบคุณขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ มาไปต่อกับเจ๊ตาพารวยค่ะ กราบขอโทษขออภัยเด้อค่ะ เจ๊ตาพารวยหลุดไปอีกแล้วพี่น้อง มาตัวเดียวอีกแล้ว ตัวเดียวอีกแล้วบ่เจ้า เจ๊ตาว่าจ้า มาสองตัวมาหนึ่งตัวค่ะ ลาวพัฒนาออก 592 เจ๊ตาเข้าไปสองตัวเดียวค่ะ ล่าง 65 อ่ะ เบิ่งประวัติ วันที่ 20 กะ 7 กับ 9 ก็กอดคอกันมาเนาะพี่น้อง หลุดสองงวดแล้วเด้อพี่น้อง เจ๊ตาหลุดแล้วหลุดเลยค่ะ บ่มีกัก เข้าแต่เด่นค่ะ เด่นทั้งสองงวดก็เข้าอยู่ แต่สองตัวนี่หลุดไป กราบขอโทษขออภัยเอฟซีเจ๊ตาเนาะค่ะ เอามาไปต่อ ขออภัยหลายๆ สองงวดติด บ่เข้าบ่มาบ่เดิน งวดที่สามมื้อแลงค่ะพี่น้อง ไผจะตามต่อกับเจ๊ตาพารวยก็แคปหน้าจอไว้เด้อค่ะ อะไรก็เกิดขึ้นได้ รุ่นใหม่ไปใหม่ มื้อนี้วันใหม่ แนวทางใหม่ของเจ๊ตามาแล้วค่ะ เด่นค่ะ เจ๊ให้ 5 กับ 8 สองตัวค่ะ สี่หาง 51 50 81 80 เบิ้ลค่ะ 55 88 สามตัว 581 558 ค่ะ เด่น 5 กับ 8 ทอกัน เน้น 50 กับ 81 เด้อค่ะ เจ๊ตาสองหาง สามตัวเน้นหางเดียวค่ะ 581 ไผจะตามต่อกับเจ๊ตาก็แคปหน้าจอเนาะค่ะ แคปไว้ลุ้นมื้อแลง ลุ้นมื้อแลงกันใหม่ค่ะ ไปต่อกับรับสายด่วนค่ะ รับสายด่วน รับสายด่วนค่ะ ลาวพัฒนามื้อคืนนี้ 592 65 ของเพิ่นเข้าไป 5 กับ 2 เนาะ กอดคอกันมาค่ะพี่น้อง 5 บน 5 ล่าง 2 บน สองตัวมาหนึ่งตัวค่ะ รับสายด่วน หลุดไปสองงวดคือกัน ขอโทษขออภัยแทนเพิ่นเด้อค่ะ เอฟซี รับสายด่วนของเพิ่นหลุดสองงวดแล้วค่ะ สองงวดติดเลยเนาะ เอามาต่อใหม่มื้อแลงค่ะ กับรับสายด่วนลาวพัฒนา เด่นเพิ่นให้มา 0 กับ 8 ค่ะ สองตัวสี่หาง 08 83 84 เบิ้ลค่ะ 88 กับ 00 สามตัวสามหาง 8083 008 884 ค่ะ เด่น 0 กับ 8 ทอกันเด้อค่ะ เน้น 08 สามหางเด้อค่ะ รับสายด่วน ให้มาสามหาง 08 ค่ะ เน้นหางเดียว สามตัวเน้นหางเดียวค่ะ 008 รับสายด่วน กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ไปต่อกับ ช.ชัยชาญ ช.ชัยชาญก็หลุดไปอีกแล้วเด้อค่ะพี่น้อง ขอโทษขออภัยเอฟซีค่ะ เป็นจั่งใดน้อ ช.ชัยชาญ ลาวพัฒนาออก 592 ค่ะ 65 ล่าง ของเพิ่นก็หลุดไปเนาะ เด่นก็บ่มา สองตัวก็บ่เข้า วันที่ 20 เข้าไป 9 ตัวเดียวค่ะ ประวัติเจ๊ตาให้เบิ่งสองงวดเนาะ ช.ชัยชาญ แล้วก็ทุกเซียนค่ะ เจ๊ตามีประวัติให้เบิ่ง ที่ผ่านมาเบิ่งไปนำกัน สองงวดค่ะ เข้าคือเข้า หลุดคือหลุด บ่มีกักไว้เด้อพี่น้องช่องเจ๊ตา บ่มีแม่นตอนออกค่ะ หลุดแล้วหลุดเลย เข้าแล้วเข้าเลยเนาะค่ะ เอฟซีทุกท่าน ช.ชัยชาญค่ะ ลาวพัฒนามื้อแลงนี้เด่นเพิ่นให้มาค่ะ 0 กับ 8 สองตัวสี่หาง 04 05 83 84 เบิ้ลค่ะ 00 88 สามตัวค่ะ 084 005 004 เด่นค่ะ 0 กับ 8 ทอกัน เน้น 04 กับ 84 ค่ะ 04 กับ 84 สามตัวค่ะ เน้นหางเดียว 084 ค่ะ ใครจะต่อกับ ช.ชัยชาญ แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไปต่อไปลุ้นกันใหม่ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้เซียนก็มีแต่เข้าเด่นเนาะพี่น้อง ขออภัยหลายๆ เด่นก็มาแน่อยู่ หลุดก็มี เจ็ดเซียนดังในคลิปนี้ อ.เพชรค่ะ ของมื้อคืนนี้ ลาวออก 592 สามตัวบน 65 ล่าง เพิ่นเข้าไปสองตัวหนึ่งค่ะ เข้าไปสองตัวมาหนึ่งตัวเนาะ ทั้งสองงวดค่ะพี่น้อง สองตัวมาหนึ่งตัว หลุดไปสองตัวนี่สองงวดเลยค่ะ อ.เพชร กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ เอามาเบิ่งแนวทางใหม่มื้อนี้ค่ะ เป็นวันพุธ 22 กับ อ.เพชร เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ เป็นกำลังใจให้เหมือนเดิม เอาเด่นของเพิ่นให้มาค่ะมื้อนี้ 3 กับ 5 ค่ะ สองตัวสี่หาง 35 34 58 57 ค่ะ เบิ้ล 33 กับ 55 สามตัวค่ะ 35 358 335 เด่นเพิ่นรอง 3 เด่น 5 เด้อค่ะ เน้น 35 กับ 58 สามตัวเน้นหางเดียว 335 ค่ะ กับ อ.เพชร ใครจะตามต่อแคปหน้าจอค่ะ แคปหน้าจอเราไปต่อมื้อแลงเนาะ แก้มือใหม่ค่ะพี่น้อง ลาวพัฒนาจันทร์ถึงศุกร์เนาะค่ะ มื้อนี้เป็นวันพุธ วันพุธที่ 22 ค่ะ เอามาต่อกับเลขล็อกหนองบัวค่ะ ล็อกหนองบัวกะสองตัวหลุดไปเด้อค่ะ กราบขอโทษขออภัยแทนเพิ่น ลาวพัฒนามื้อคืนนี้ออก 592 ค่ะ สามตัว สองตัว 65 ของเพิ่นเข้าไป 5 เนาะ 6 กับ 5 อยู่คนละหม่องพี่น้อง มาอยู่ ไปอยู่คนละหม่อง น่าเสียดาย 5 กับ 6 เนาะ 7 กับ 3 วันที่ 20 สองตัวมาหนึ่งตัวยังบ่ทันหลุดค่ะ ของเพิ่นก็ยังเดินอยู่ สายวิ่งสายรูดเนาะพี่น้อง ล็อกหนองบัวก็ยังเดินอยู่ มาสองงวดก็มา งวดหนึ่งก็สองตัว งวดหนึ่งก็ตัวหนึ่งเนาะพี่น้อง สำหรับเด่นวิ่งรูดเนาะค่ะ แต่สองตัวบ่ จับคู่น่ะบ่มา บ่เข้า บ่มีเนาะค่ะ ถึงสองงวด เอามาต่อค่ะ เลขล็อกหนองบัว เด่นเพิ่นให้มา 7 กับ 5 สองตัวสี่หาง 75 74 51 กับ 50 ค่ะ เบิ้ล 77 กับ 55 สามตัวสามหางค่ะ 74 774 750 757 ค่ะ เด่นให้ทั้ง 7 ทั้ง 5 สองตัว เน้น 75 กับ 50 ค่ะ สามตัว 757 เลขล็อกหนองบัวค่ะ ใครจะตามต่อแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เด้อค่ะ กราบขอบบุญขอบคุณที่เข้ามาติดตามรับชมรับฟัง มาคอมเมนต์ มากดไลค์กดแชร์ให้เจ๊ตาเนาะค่ะ แล้วก็ผู้ FC ใหม่ผู้ติดตาม ติดตามไว้ก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อ FC ใหม่ กดไว้จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเวลาลงไปเนาะค่ะ เลขล็อกโฟกัสค่ะ เป็นของมื้อคืนนี้หลุดไป ลาวพัฒนาออก 592 65 ล่าง หลุด วิ่งรูดก็บ่เข้าเด้อค่ะ เด่นไม่มีไม่มา วันที่ 20 เพิ่นเข้าไปอยู่ค่ะ 9 ตัวเดียว สองงวดติดค่ะ ของล็อกโฟกัสหลุดไปเนาะ สองงวดติด มาติดตามใหม่ มื้อนี้วันใหม่แล้วพี่น้อง มาใหม่ไปต่อค่ะ แนวทางใหม่ของเพิ่น ลาวพัฒนาเด่นเพิ่นให้มา 5 กับ 0 ค่ะ สองตัวสี่หาง 51 50 07 08 เบิ้ลค่ะ 55 กับ 00 สามตัวค่ะ 507 051 ค่ะ เด่น เลขล็อกโฟกัสเพิ่นให้มา 5 กับ 0 ทอกัน เน้น 50 กับ 07 ค่ะ สามตัวเน้นหางเดียว 507 ใผจะต่อกับล็อกโฟกัสแคปหน้าจอค่ะ พี่น้อง FC ทุกท่าน แคปไว้ลุ้นมื้อแลงเนาะ ไปต่อแก้มือใหม่กันกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ